แทรกซึมเข้ามาเรื่อยๆ เพื่อที่จะยุยงรักคนนี้ แต่ก็ยกตนเอง เข้าใจบ่ล่ะ ยกตนเองว่าตัวเองเป็นคนสำคัญ สำคัญตนเองว่าเจ้าของดี ว่าเจ้าของรู้หลาย ข้อยฮู้จักเบิดนั่นแหละ เพิ่นไปแนวใดมาแนวใดนี่ แม่นบ่ล่ะ ฮู้จักเบิด แต่ว่าบ่ฮู้เจ้าของ นี่แหละเด้อ จั่งบอกว่า พวกอันรับฟังเขา เตือนเขาโลดแหม บ่ต้องไปใส่ใจว่าเขาสิเว้าให้เฮาแนวใด เพราะว่าเฮานั่นมาละความเห็นแก่ตัวของตัวเองหนึ่ง บ่แม่นว่ามาเพิ่ม คือฟังเบิ่งนี่ เมียตาดำ ยายบุ๋ม แล้วก็หยังล่ะ เฮ็ดน้ำแหม หนิงจั่งซี้ กะอีอันนั้น เป็นผู้มาเว้า เซาะแซะความนี้ให้ผู้นี้ฟัง เซาะแซะ ตีความนี้ให้ผู้นี้ฟัง ความนี้ฟัง ของเป็นผู้ใหญ่มาอยู่ก่อน จะต้องตักเตือนเขา มึงมาหยัง จื่อไว้เด้อ ออกสื่อเด้บาดนี้ อยากบ่ล่ะ มึงมาแนวนี้ มึงมาเฮ็ดหยัง มึงมาเว้าให้ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ มึงมานี่ มึงมาปฏิบัติธรรม มึงมาเฮ็ดหยังกันแน่ เห็นบ่ล่ะ อีนั่นแต่มันสิว่าจั่งใด อีท่อมๆแท่มๆนั่นแหละ เจ้าของเป็นผู้ใหญ่กว่าสิไปถือไปซามา เลยเกิดความแตกแยกกัน เห็นบ่ แต่เก่าไปนำกันดีๆ เข้าใจบ่ แต่เก่าไปนำกันดีๆ ไปเฮ็ดโรงทาน หม่องหั้นหม่องนี้ไป พอแต่มีอีอันนี้ซึมเข้ามา แล้วมาเว้าให้เกิดความแตกแยกกัน เอาความผู้นี้มาเว้าให้ผู้นี้ฟัง เอาความผู้นี้เว้าผู้นี้ฟัง นั่นบ่แม่นนิสัยของคนที่เขามาปฏิบัติธรรมเด้อ นั่นมันเป็นความเห็นแก่ตัวของเขาเองที่อยากยกตนเป็นคนสำคัญ เมื่อวานนี่ก็บอกให้ไปแล้วเด้ มื้อนี้ซ้ำอีก อยากว่านี่ให้ไป ก็ยังบอกแล้วว่าอย่าให้ไล่ อย่าให้ไล่ หมู่พวกก็บอกกันเอาเองนั่นตั๊ว นั่นแหละ จื่อไว้บาดนี้ แต่ละคนที่อยู่นำกันนี่ ถ้ามีคนผู้หนึ่งเอาความอีกของผู้นี้ไปเว้าให้อีกผู้หนึ่งฟัง มันคล้ายๆกับความในห้ามออก ความนอกห้ามเข้านั่นแหละ อย่าเอาความใน อย่าเอาความนอกเข้า ความนอกก็อย่าออก ให้เบิ่งใจเจ้าของ อยากว่าล่ะ นั่นแหละ ให้สมัครสมานสามัคคีกัน ถ้ามีผู้ใดผู้หนึ่ง จื่อไว้ ไปเว้านินทาผู้นี้ให้เฮาฟัง เตือนโลดเด้อบาดนี้ เจ้ามาหยังนี่ เจ้ามาปฏิบัติธรรมหรือเจ้ามาหาจับผิดคน ถ้ามาแนวนี้ให้ออกไปซะ หลวงพ่อบ่เอาห่วง หรืออ้างหลวงพ่อก็ได้ เพราะว่าแนวนี้หลวงพ่อก็บ่ต้องการอยู่แล้ว เข้าใจบ่ล่ะ หลวงพ่อต้องการหยัง อยู่กับตัวเอง อยู่กับลมหายใจตัวเอง อยู่กับความรู้สึกอยู่ในตนเอง ละความคิดเห็นของเจ้าของเอง บ่แม่นมาเพิ่มความคิดเห็น ก็ยังว่าเฮาสิมาละความคิดเห็น ความคิดเห็นว่าผู้อื่นดี ความคิดเห็นว่าผู้อื่นบ่ดี แม้กระทั่งความคิดเห็นของตนเอง ก็นั่นแหละ ความคิดเห็นของตนเอง แต่ว่าผู้นั้นดี ผู้นี้บ่ดี ไปตัดสินเขาว่าเขาบ่ดี ว่าเขาเลว เห็นบ่ซั่น แถมซ้ำมาเว้าพื้นหลวงพ่อนี่แหม มึงมาอยู่นำกู มึงมาอาศัยกู เข้าใจบ่ล่ะ เขาสร้างกันมาเท่าใดแล้วอยู่นี่ มึงหากันมาได้ 2-3 เดือนหนึ่ง มึงสิมารู้หลายติ นั่นแหละ ถ้าได้เว้า เว้าตรงๆเด้ ถ้าถากๆมัน คิดเอาเอง เข้าใจบ่ แต่ว่าบาดนี้เว้าตรงๆเด้ มึงมาได้ 3 เดือน มึงสิมาฮู้จักหลายแท้ อีห่ามึง เนาะ ไปอยู่หม่องใดก็ไปสร้างความแตกแยกสามัคคีให้เขา แต่ที่สำคัญคือคนที่เคยอยู่ในนี่ คนที่อยู่ในนี่แล้ว จงตักเตือนกัน เซาๆ จะไปเว้าเรื่องของเพิ่น แม่นบ่ เฮาเป็นไผ เพิ่นเป็นไผ เพิ่นอยู่มานาน ตัวเองหากะมา มีความหมายว่าจั่งใดเว้านี่ สิให้เพิ่นหนีบ่ แล้วสิอยู่เองแสดงเองบ่ มีความหมายว่าจั่งใด แต่ว่า นั่นแหละ สรุปความเห็นว่าจะเฮ็ดจั่งใดกับเพิ่นนี่ มีจุดหมายใด เอาไว้บ่ จั่งซั้นแหล้ว เว้าพื้นกับผู้นั้นเป็นจั่งซั้น กับผู้นี้เป็นจั่งซี้ โอ้ย มันบ่แม่นมาปฏิบัติธรรมเนาะ คิดว่าเขาบ่รู้ประวัติ บ่แม่นเด้ มึงยังมีประวัติขี้โกงหลายๆอันหลายๆอย่างอยู่เด้ จักบ่ล่ะ นั่นแหละ มันสิไปอยู่ทางใดได้ ถ้ากูได้เว้าออกไปแล้ว ดีบ่ดีขึ้นบุคคลอันตรายเด้บาดนี้ เอา อันตรายจริงๆ เลยล่ะ ไปคบคนก็คบคนขี้เหล้าเมายา กินยาบงยาบ้า ว่าล่ะ มาสู่สถานที่แห่งเฮาเด้ แห่งการปฏิบัติธรรมเด้ เอาแล้ว ฟังไว้เด้อ พวกนั้นก็เลย ให้กลับคืนมาหากันคือเก่า ละความคิดเห็นออกให้เบิด อยู่นำกันด้วยความสมัครสมานสามัคคีมันดีแล้ว ไปฟังความอิหยัง ภาษาเด็กน้อยติดยามาแต่ทางใดก็บ่รู้ รู้จักบ่ล่ะ นั่นล่ะ แต่มันซื่อว่าจั่งใดล่ะ ดีเนี่ย เฮาจำซื่อคนบ่ค่อยได้ปานใด แต่บ่ตั้งเอา อีทอมนะ รถก็เสียดูดู ตัดหญ้าอิหยัง เดือนแรกตัดหญ้าอยู่เด้ ซื้ออันใบตัดหญ้าดูดู นั่นแหละ หลายอย่างอยู่ที่คิดว่าเพิ่นบ่รู้ มันบ่แม่นเด้ เฮาบ่ฟังความจากไผก็ได้ดอก แต่มันกระแทกมาแล้วเฮาก็ฮู้โลดดอกเนาะ มีผู้ใดมาฟ้องมาซ้อดอก รู้จักเอาเองเบิดนั่นแหละ เพียงแต่กูบ่ปาก จื่อไว้ บาดนี้ อะไรไปทางใดก็อ่อนน้อมถ่อมตนตั๊ว บ่แม่นไปรู้ความเพิ่นเบิด แต่ของหากก็มาเมื่อวาน ฮู้จักฮอดผู้นั้น ฮู้จักฮอดผู้นี้ พู้น แต่ 8 ปีขึ้นหลังก็ฮู้จัก ฮู้จักไปเบิดผู้อื่น แต่ว่าบ่ฮู้จักเจ้าของ นั่นแหละ นำความในไปเว้าความนอก หังบ่แม่นเว้าเรื่องดีเด้ เว้าเรื่องให้เฮาเสียหาย กูบ่มีหยังเสีย กูบ่มีสมบัติ จักว่าล่ะ จิฟังดีๆ เป็นหยัง กูบ่มีอิหยังเสียเด้ เข้าใจว่าล่ะ บ่มีชื่อเสียง บ่มีสมบัติใดๆ ทั้งสิ้น แน่ เปิดเผยเด้ สิบอกให้ นั่นแหละ โอ้ กับผู้นั้นจังซั่น กับผู้นี้จังซี่ แบบนั้นแบบนี้ โอ้ย มึงมานอนนำกูบ่ แต่ขนาดตัวกูเอง กูยังบ่ฮู้จักเจ้าของอยู่เนาะ ฮู้จักบ่ กูบ่จักเจ้าของเด้ แต่หม่องกูตาย กูสิไปไส กูก็ยังบ่รู้เด้ มันบอกบ่ได้เนาะ ขนาดนั้นเด้ กูเกิดก็ได้ บ่เกิดก็ได้เด้ กูบ่ได้ย้านเด้ ซ้ำหมู่นี่ เกิดก็ได้ บ่เกิดก็ได้ จังซั่นตั๊ว นั่นแหละ บอกแต่เมื่อวานนี่ยังบ่ไปอยู่เนาะ นั่นแหละ ว่าแต่เว้าเป็นจังซี่เด้ บ่ได้ไปย้านผู้ใดเด้ เพราะว่าความตายบ่มีความหมายกับเฮา มันเลยบ่ย้าน ชื่อเสียงเฮาก็บ่มี เงินทองเฮาก็บ่มี เสียงก็บ่มี อิหยังก็บ่มีเนาะ นั่นแหล้ว ที่เฮ็ดนี่ กายเฮ็ดซื่อๆ เด้ ใจบ่ได้เฮ็ด ใจบ่ได้มีความหวังกับไผเด้ เฮ็ดไป พาพวกเจ้าเฮ็ด นั่นแหละ เบิดทุกคนอยู่ในนี่เด้อ อย่าไปนำความผู้นั้น นำความผู้นี้ อย่าไป ฮะ มันบอกจังไดเกาะ อย่าไปว่าจังซี่เด้ เจ้ามาหยัง เจ้ามานี่ เจ้าว่าเจ้ามาปฏิบัติธรรมบ่แม่นบ่ เจ้ามาละความเห็นแก่ตัว เจ้ามาละความคิดเห็นเจ้าต่างๆ เจ้ามาละทั้งหลายทั้งปวง เจ้ามาอยู่ณอาศัยเพิ่น เจ้าคือกล้าเว้าให้เพิ่นตั๊ว ถือไว้ พวกนั้นก็เลย เมียตาดำผู้หนึ่ง เราไปมาพวกเฒ่าๆ นั่น บ่จักหยัง เด็กน้อยยั่วให้ผิดกัน ยายบุ๋ม ยายอิหยังอีก ไผบัดนี้ เฮ็ดน้ำอะนะ หนิงมื้อนี้นะ แล้วเฒ่าก็สิตาย แล้วไปฟังความเด็กน้อยเลี้ยงหมาอยู่ บ่ได้ว่าเลี้ยงแกะเด้ เลี้ยงหมา พฤติกรรมสอดส่ายไปในทางที่บ่แม่นนักปฏิบัติธรรม เข้าใจบ่ สอดส่ายไปในทางที่ทุจริตหลายอย่าง ทุจริตตัวเองนั่นแหละ แล้วก็บ่สุจริต บ่มีความซื่อสัตย์ บ่มีความจริงใจต่อตัวเอง สิประสาหยังกับบุคคลผู้อื่นเนาะ แล้วทุกคนอยู่ในนี่ ถ้าฟังแล้ว ถ้ามีผู้ใดผู้หนึ่งไปเว้าพื้นกัน บอกให้หยุด นั่นแหละจั่งเรียกว่ากัลยาณมิตร ตักเตือนซึ่งกันและกันเด้ นัตถิสันติ สมังคี กัลยาณมิตตัง นัตถิสันติ ปรมังสุขัง ความสงบสุขใดที่จะเสมอด้วยความสงบอันปราศจากความคิดเห็นต่างๆ ไม่มีเด้อ ถ้าเฮาบ่ไปคิดเห็นว่าผู้นั้นดี ผู้นี้บ่ดี เฮาก็สงบแล้วเด้ล่ะ เข้าใจบ่ สงบมันมีสองอย่าง ถ้าเฮามีความสมัครสมานสามัคคีกัน สงบภายนอกโดยบริเวณ โดยบุคคล แปลว่านี่ คนก็บ่ได้ถกเถียงกัน คนก็บ่ได้เอาความเห็นมาแข่งดีแข่งเด่นกัน มันก็เกิดความสงบโดยภายนอก โด เลยเอิ้นว่า นั่นแหละคำว่า สมังคีกัลยาณมิตตัง ความสมัครสมานสามัคคีของหมู่คณะ ที่นี่ เฮาก็ตักเตือนกันตั๊ว ทุกๆคนอยู่นี่แหละ ต่อไปนี้เด้อ ต่อไปนี้ ถ้าบุคคลใดเป็นอันตรายต่อหมู่คณะ ขับออก บ่มีไผเอา เข้าใจบ่ล่ะ เป็นอันตรายต่อหมู่คณะ ขับออก มันสิสร้างความแตกแยก มันสิสร้างความบ่สมัครสมานสามัคคี จุดหมายนี่ไปไสมาไส จุดหมายนี่เฮามาเฮ็ดหยัง เพื่อหยังนี่ แม่นบ่ บ่แม่นว่าไปเว้าไหลไปตามกัน บอกให้กันหยุด เพราะแต่คนนี้สินินทากล่าวตู่ใส่ร้ายบุคคลผู้ใดผู้หนึ่ง ถึงจะจริงหรือไม่จริงก็ช่าง หยุด หยุด เจ้ามาหยัง เซา เจ้าอย่าเว้าแนวนี้ ให้บอกแบบนี้โลด อย่าไปย้าน เข้าใจบ่ล่ะ นั่นแหละ บัดนี้แบ่งเป็นสองฝัก สองฝ่าย สามฝ่าย สี่ฝ่าย นำเข้า นำเข้าได้บัดนี้ เห็นบ่ล่ะ จั่งซั้นแหละ นั่นแหละ นี่คือธรรมะ คือความจริงต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส เหมือนมีลึกๆลับๆ เฮ็ดให้สงสัยสนเท่ห์อยู่เรื่อยเนาะ นั่นแหละ หลวงพ่อเว้าอารมณ์ดีใจดีอยู่นี่ บาดมันใจร้าย มันร้ายคือหยังนี่เด้เนาะ ฆ่าคนเด้ นั่นหัวแล้ว ยายพี่บานั่น ตาสินก็อยากหัวเด้ นะ ตาสิน จะว่าลาวเป็นบ้าบ่ จะว่าบ้าได้ มีแต่ข่อยบ้าผู้เดียวก็พอ แล้วก็เป็นบ้าอีหลีตั๊ว เห็นบ่นั่น ยังข่อยเว้าก็อย่าเว้านำข่อยตั๊วเนาะ นั่นแหละ แต่ว่าพวกเฮา ถ้ารักตัวเองจริงๆแล้วล่ะก็ เฮาจักไม่ทำร้ายใครเลย เข้าใจบ่ล่ะ เฮาฮักตัวเองแบบใด เฮาก็ฮักผู้อื่นแบบนั้น คือเฮาบ่ทำร้ายไผ โลกนี้ ที่อยู่ได้นาน หรือความสมัครสมานสามัคคีอันใดก็เกิดขึ้นจากเมตตานั่นแหละ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นและตนเองเป็นดุจดังแขนขา อวัยวะของตน มีความปรารถนาหวังดีซึ่งกันและกันตั๊ว ต่างคนต่างเกิดมาด้วยความบ่รู้ ต่างคนต่างทุกข์มาด้วยกัน ได้จั่งมาหากัน แม่นบ่ อย่าให้ผู้ใดผู้หนึ่งมาเอาเพิ่มความทุกข์ เพิ่มความยุ่งเหยิงเข้ามาอีก ละความเห็น เขาว่าเฮาบ่ดีแล้ว มันถูกต้องแล้ว แม่นบ่ เป็นความจริง ถ้าดีมันสิมาเกิดเฮ็ดหยัง ก็ยังเว้าอยู่ ถ้ามึงดีมาเกิดหาแม่มึงบ่ ก็ยังเว้าอยู่ตลอดอยู่ แม่นบ่ล่ะ และถูกแล้ว เฮาต้องน้อมแนวจั่งซั้นแหละ มาปรับตนเอง มาปรับปรุงตนเอง บ่แม่นสิไปเอาชนะกัน กูเว้าแต่ยามใด มึงยินมาแต่ไส บ่แม่นแบบนั้นเนาะ นั่นแหละ ภาวนาต้องอยู่ที่กับตัวเอง เบิ่งความคิดเจ้าของเอง เบิ่งความรู้สึกเจ้าของเอง และเฮาจึงเน้นย้ำให้แต่ละคนอยู่กับตนเองเด้อ วิหารธรรม วิหารแปลว่าที่อยู่อาศัย คำว่าธรรมตามความเป็นจริงของเจ้าของเอง แต่ว่าเฮาสิเอาตรงใดเป็นเครื่องอยู่ เอาลมหายใจเป็นเครื่องอยู่ หนึ่ง เอาความรู้สึกในกายเป็นเครื่องอยู่ นิ่มนวลกลางหน้าผากบนหัว แต่จะพูดถึงหลักการปฏิบัติทั้งเบิดนะ กรรมฐานมี 40 อย่าง เห็นบ่ สมมุติว่ายอดของภูเขานี่ มันก็อยู่จุดเดียวกัน แต่ว่าบางคนก็ปีนขึ้นจากทิศเหนือ บางคนปีนขึ้นทิศใต้ ปีนขึ้นทิศตะวันออก และในทิศต่างๆ แต่ว่ามีจุดหมายเดียวกันเด้อ คือละอาสวะ อารมณ์ที่ยังข้องอยู่ ให้เบิดความข้องอยู่ ให้เบิดความข้องเกี่ยวอีกนะ นั่นแหละ ละอาสวะตัวเดียวกันนั่นแหละ บ่มีผิดบ่มีถูกทั้งนั้นแหละ อยากว่าล่ะ แต่ว่าอันนั้นผิดอันนี้ถูกก็ว่าบ่ได้ คือจุดหมายคือละอารมณ์ตัวเดียว นั่นแหละ อาสวะ สิ่งที่เสมอกัน บ่ว่าสิเป็นพระอรหันต์ประเภทใดก็ช่าง หมดอารมณ์ความยินดีพอใจในสิ่งทั้งหลายทั้งปวง เข้าใจบ่ล่ะบาด บ่ข้องเกี่ยวนั่นแหละ อาสวักขยญาณ ตัวนี้เสมอกันเบิด พระพุทธเจ้า พระปัจเจก พระอรหันตเจ้า บ่ว่าสิสมัยพระพุทธเจ้าพุทธกาล หรือสมัยนี้เสมอกัน เสมอด้วยกัน การละอารมณ์ตัวเดียวกัน ส่วนความสามารถบ่เสมอกัน แตกต่างกัน สุขวิปัสสกะ รู้ลมหายใจนี่กับอยู่อุณาโลมโลด หรือหน่วงๆอยู่บนหัว อยู่ท่ามกลางอกก็ซ่าง บ่ต้องไปเห็นหยังก็ได้ อยู่ของมันจั่งซั้น ในความรู้สึก บ่ออก บ่ว่าสิยืน เดิน นอน นั่ง หรือทำการทำงานอิหยังก็แล้วแต่ คุยกับหมู่กับพวก คุยกับคนนั้นคนนี้ก็ซ่าง ความรู้สึกตัวยังมีอยู่ เข้าใจบ่นี่ ถ้าความรู้สึกตัวยังมีอยู่ นี่ คือหน่วงๆ อยู่หน้าผาก แต่ว่าคุยกันไปเรื่องนั้นเรื่องนี้ หัวเราะ นั่นนี่ อิหยังก็แล้วแต่ เว้ากันไปเรื่องใดก็ซ่าง ความรู้สึกตัวยังมีอยู่ ย่อมบ่มีจุดหมายในการไปตั้งไว้ คาดคะเนไว้ ว่าต้องเป็นอย่างนั้นอย่างนั้นนั้น อารมณ์มันบ่ออก เข้าใจบ่นี่ นั่นแหล้ว เฮ็ดอยู่แค่นี้ นั่นแหละ ต้องอิหยังมาก แต่สำคัญที่ตรงการสร้างเหตุเด้อ อยู่ที่เหตุ ผลมาเอง อยู่กับลมหายใจนี่ อยู่กับอุณาโลมนี่ ต่อมาบ่ได้เบิ่งลมหายใจ แต่ว่าอุณาโลมเกิดเลย หน่วงๆ บนหัวเกิดเลย คือความรู้สึกจุดหนึ่ง หรือความรู้สึกที่เป็นหนึ่งนั่นแหละ แม่นมันสิเคลื่อนมาหน้าผาก เคลื่อนบนหัว ท่ามกลางอก แล้วแต่มันสิเกิด แต่ก็ให้รู้สึกตัว ณ จุดหนึ่งในกาย เฮ็ดอยู่แค่นี้ นี่คือเหตุ ส่วนผลมันสิเป็นเองดอก บาดเวลามันเป็น มันเป็นของมันโดยบ่ได้ตั้งใจดอก แต่มันก็รู้อยู่ เวลามันเข้าสู่ความว่างจริงๆ นี่ ว่างนี่แม่นว่าง บ่มีหยังเด้ นี่สมาธิอันโดยอัปปนาสมาธิอันประกอบด้วยปัญญา บ่แม่นเฮาคิดว่าว่าง บ่แม่นคิดว่าว่าง บ่แม่นเห็นว่าว่างพร้อม แต่ว่าว่างทั้งๆ ที่เห็นอยู่นี่ล่ะ อยากว่าล่ะ เวลามันสิเป็นของมัน มันเป็นเด้ หูก็ได้ยินหลวงพ่อเทศน์ นี่คือเพิ่นมาเว้าให้ฟังอยู่ ผมอยากเป็นคือมื้อนั้นว่าซั่น คันมันคามึง มึงอยาก เข้าใจบ่นั่นน่ะ มื้อนั้นเพิ่นเว้ามื้อนั้น มันปล่อย แต่ว่าผมบ่ได้ตั้งใจปล่อยเด้ มันปล่อยเอง เข้าใจบ่ล่ะ แต่ว่ามันเป็นชั่วขณะหนึ่ง หูก็ได้ยินหลวงพ่ออยู่ แต่ว่าบ่ได้นำเข้ามาคิด นี่ ตาก็เห็นเบิดทุกคนอยู่ในนี่ แต่ว่าก็บ่นำเข้ามาคิด หนาวหรือร้อนก็รู้อยู่ แต่บ่นำมาคิด แบบอธิบายบ่ได้เลย ว่างไร้เจตนา บ่มีอิหยังที่มาเทียบมันได้ เป็นมาหลายมื้อแล้ว ผมอยากเป็นคือมื้อนั้น เห็นบ่ล่ะ นั่นแหละ นั่นคืออดีตแล้ว อันโตมื้อนั้นมันเป็น นั่นแหละ คำว่านิพพานก็เป็นจั่งซั้น นี่ เขาก็บอกไปเลยว่านั่นมันเป็นแบบนั้นแหละ นิพพานบ่แม่นวิมาน บ่มีรูปร่างอิหยังใดๆ ทั้งสิ้น ว่างปราศจากความคิดนึก มีแต่รู้ อันรู้นี่ก็บ่แม่นว่าตั้งใจรู้ เข้าใจบ่ล่ะ แต่ว่ามันรู้ขึ้นมาเอาเอง มื้อนั้นอิ่มเอิบอยู่จั่งซั้นเด้บาดนี้ นั่น ก็เลยคิดอยากเป็นคือมื้อนั้น นั่น กำลังมันบ่ถึง ก็เลยว่ากำลังหยังบ่ถึง กำลังแห่งความสงบหรือสมถะไม่ถึง ถ้ามันถึงของมัน มันสิเป็นเอาเองดอก เฮามีหน้าที่รู้เฉยๆ รู้โดยบ่ได้คิดบ่ได้นึก รู้โดยบ่ได้คิดว่ามันสิเป็นจั่งซั้น บ่ได้คาดคะเนเลย มันสิปล่อย ตามันก็เบิ่งผู้นั้นผู้นี้เสยอยู่ แต่ว่ามันแปลกประหลาดตรงที่ว่ามันคือบ่คิด ทั้งฮู้อยู่ผู้นี้ใส่เสื้อเหลือง เสื้อแดง เสื้อดำ เสื้อชุดขาว ผู้เฒ่า ผู้บ่เฒ่า ฮู้จัก หูก็ได้ยินหลวงพ่อเทศน์ แต่ว่ามันบ่นำเข้ามาคิด คือมันปล่อยหมด จักว่านี่ ปล่อยหมดนี่ปล่อยเองเด้ บ่แม่นเราตั้งใจปล่อยเด้ นั่นแหละเรียกว่านั่นแหละ มันเป็นแบบนั้นแหละ นั่นแหละเอิ้นว่านิพพานก็ดีซั่นดอก ปราศจากความคิดนึกในสิ่งทั้งหลายทั้งปวงที่ตาเห็นอยู่ หูได้ยินอยู่ บาดนี้อยากเป็น อย่าอยาก ความอยากมันมีอยู่สู่คนนั่นแหละ ความอยากอันนี้เอิ้นว่ามันบ่เป็นนั่น ความอยากที่เป็นมรรคานุคานี่ หมายถึงว่าต้องการสำเร็จพระนิพพาน ไผก็อยากอยู่ ให้ถิ่มซะ เข้าใจบ่ล่ะ แล้วเหลืออยู่แค่ปัจจุบัน ปัจจุบันลมนี่ อุณาโลมนี่ หรือหน่วงบนหัว หรือท่ามกลางอก แล้วแต่นี่ เว้าหลายๆ นี่ เพราะว่าแต่ละองค์ก็อยู่บ่ได้แม่นจุดเดียวกัน แต่ว่าวิธีฝึกเริ่มต้นให้นี่ เริ่มต้น ณ จุดเดียวกันซะก่อน เป็นเบื้องต้น สอนเบื้องต้นให้ นอกนั้นก็ไปพัฒนาเอาเอง ต่อยอดเอาเอง แตกแขนงออกเอาเอง ได้บ่ล่ะ นั่นแหละคือมันเห็นกระแสจั่งซั้นแล้ว ก็มั่นใจในตนเองตนตัวบาดนี้ ก็ตัวเองก็ยังอยากเป็นอยู่เท่าเดิมนี่แหม มันหังบ่เป็น ก็บ่เป็นแล้วมันอยาก เข้าใจบ่ล่ะ นี่ลักษณะของสุขวิปัสสกะ มันเป็นเอาเองเด้ มันปล่อยเอาเอง คือมันปล่อยเอาเอง เรียกว่า ก็เว้าได้ส่ำนี้หนึ่งเด้ล่ะ ฮู้อยู่ว่าคน แต่ไม่ใช่คน ไม่ใช่บุคคล ไม่ใช่สัตว์ ไม่ใช่สิ่งของ ไม่มีเรา ไม่มีเขา ไม่มีหญิง ไม่มีชาย ไม่มีผิด ไม่มีถูก ไม่มีดี ไม่มีร้าย อันนี้เป็นคำเว้าแทนเพิ่นซื่อๆ ว่ามันบ่มีหยังเลย แต่ว่ามันรู้ซื่อๆ เข้าใจบ่ล่ะ นี่แหละจั่งว่าให้มั่นใจ เลยบอกว่าเฮ็ดไปเถอะ เฮ็ดไปจนตายพุ้นล่ะ ไปโลด เวลามันเป็นก็เป็นจั่งซั้นล่ะ ตัวเองก็ยังอธิบายบ่เป็น พี้ผู้อธิบายให้ฟัง อธิบายในสิ่งที่เพิ่นเป็น แต่ว่าผู้พี้อธิบาย ก็มันเป็นเหมือนกัน มันเป็นหยังสิอธิบายบ่ได้ มันบ่ได้ขัดได้แย้งได้ง้างกันเด้ล่ะ ตัวนี้เฮาก็รู้จักอยู่แล้วว่ามันเป็นแบบ คำว่าเหมือนกัน หรือสิเป็นแบบวิชาสาม รู้อดีตนิดๆหน่อยๆ หรือรู้อนาคตนิดๆหน่อยๆ เข้าใจว่ากับรู้ในปัจจุบัน อันนี้เฮาก็เป็น หรือสิเป็นแบบอภิญญา 5 สมาบัติ 8 หรืออภิญญา 6 ก็ซ่าง อันนี้เฮาก็เป็น ผู้ใดเว้าหยังมาเฮาบ่ขัดจักอย่าง หรือสิเป็นปฏิสัมภิทัปปัตโต อันนี้เฮาก็รู้ เฮาบ่ขัดจักอย่างเลย นั่น ถ้าได้ตัวยอดมันลงมาแล้ว ตัวต่ำมันก็เสมอกัน เสมอกันด้วยอาสวักขยะ เข้าใจบ่ นั่นแหละอาสวักขยะ แต่มันเป็นชั่วขณะนะ พวกอันวิกขัมภนนิเพธิกะ พวกนิพพานชั่วขณะ มีทุกคน แต่ว่าสั้น แต่ว่ายาวเท่านั้นเอง มีทุกคน นั่นแหละ ผู้ใดฝึกแล้วก็รู้ในหั่นแหละ แต่ว่าอธิบายบ่เป็นซื่อๆเด้ เฮ็ดให้มันชำนาญตั๊วเนาะ เข้าสู่สังขารุปเปกขาญาณได้ มันก็ชำนาญเองดอกเว้ย โอ้ เว้าเป็นตาขลังแท้เนาะ ไปก็ได้ บ่ไปก็ได้เด้ นิพพานแหมเนาะ เว้ย เฮาบ่ได้ย้านไผเด้ เฮาเว้ามานี่ เอ้า ผู้ใดสิขัดง้างได้ก็ขัดทำไมเนาะ ซั่นแล้ว ไปก็ได้ บ่ไปก็ได้ นี่แหละ ถ้าห่วงลูกชายน้อยกูก็ กูสิไปได้บ่น้อนี่ แต่สิฝ่ามือใส่ซะก่อนจั่งไปก็ได้ ลูกชายน้อย ซั่นแหละ ที่จริงบ่ห่วงดอก มีแต่สิฝ่ามือใส่มันอย่างเดียว ถ้าเข้าสู่จุดนั้นแล้ว แล้วแต่บัดนี้ อยากบ่ ถ้าไปทำอย่างนี้ ถ้าไม่ไปทำอย่างนี้ เท่านั้นหนึ่งเด้ แต่ไปหรือบ่ไปก็ดี นี่เว้าให้ฟังซื่อ บ่ได้เว้าให้เชื่อเด้ เฮ็ดให้มันถึงเด้อ ผู้ใดเชื่อก็โง่อีกแหละ โอ้ย จักสิเอาแนวใดเนาะ ถ้าว่าเชื่อก็โง่ ถ้าว่าบ่เชื่อก็ปึก จักสิเอาจั่งใด นั่นแหละ ทุกสิ่งทุกอย่างเฮาสิปัจจัตตัง เฮาสิรู้ในตัวเฮาเอง แต่ว่าคำอธิบายขยายความ ก็ต้องอาศัยพระสูตรมั่ง พระไตรปิฎกมั่ง เรียกว่าอาศัยพระสูตร อาศัยหลักสูตรมาเป็นเครื่องอธิบายให้เจ้าฟัง ตัวที่เสมอกันคืออาสวักขยญาณ เห็นบ่นี่ ความบ่เสมอกันคือความสามารถต่างกัน บางคนก็ระลึกชาติได้แค่ 500 รู้อนาคต 500 รู้อดีต 500 แล้วก็มารู้ปัจจุบันแค่นั้นเอง ทีนี้ในอภิญญาต่างๆ ก็แสดงฤทธิ์เดชต่างๆ ได้ คือพวกเฮาเฮ็ดนี่แหละ กะลอกะแลของเล่น พอส่ำเล็กส่ำน้อยนี่ จักบ่นี่ แต่สิ่งที่เหนือนั้นขึ้นไปอีก พวกอัน ฮู้จักภาษาสัตว์ต่างๆ ก็อย่างหนึ่งเด้ จักบ่ล่ะ ปฏิสัมภิทาญาณะนี่ ปฏิสัมภิทาญาณ จักบ่ล่ะ รู้เนรุตติ รู้ก่อกำเนิด ซึ่งอักขระและภาษากำเนิดจากภาษาใด คุปตะพราหมณ์มี หมู่นี้ฮู้จักบ่ล่ะ จั่งซี้ฮู้จักบ่ จั่งซี้ล่ะ บักห่านี่ จั่งซี้ แต่ภาษาต่างๆ ภาษาสัตว์ต่างๆ ทุกชนิดรู้ได้เบิด จักบ่ล่ะ มันบ่ได้อยากรู้เด้ มันหังรู้ หังแต่หาวิธีปิดไว้ มาอยู่แบบคนชาวบ้าน จักว่านี่ มันหลายเด้ มีแต่ขอความช่วยเหลือแหม แต่ของเงินเสือกบ่ซ่อยตัวเองแหม บ่มีหยัง ถ้าปล่อยให้เขามาพวกสวดลวด เปรตสวดลวด หยุ่มเอานำหนังนำเนื้อเฮานี่ ว่าแต่ได้อยู่ใกล้เขาก็เย็น บ่อิ่ม บ่กินอิ่มก็ซ่าง เหมือนกับว่าได้นั่งเซาฮ่มไม้หนาใหญ่นะ จั่งซั้นแหล้ว มันติด อยากว่านี่ เวกวาก เวกวาก หาด่าคน คือเก่า มาคือเก่า บางกว่าเก่า เพราะว่าเฮาบ่เปิดรับ บ่ได้ยากเด้แท็กซี่เนาะ ก็อยู่ในฌานสามเนาะ ก็ได้ตั๊วเนาะ หรืออัปปนาไปเลยก็ยังได้เด้เดี๋ยวนี้ นั่นแหละ แต่ว่าอยู่แม่งหยาบๆ กูบ่เฮ็ดหยังดอก กูเซาเฮ็ด จั่งบ่ได้รับรู้อิหยังมาก ตั้งแต่คนอยู่ในนี่ก็บ่แฮงแล้วเนาะ สิไปว่าอิหยังกับผีเยอะขนาดนั้น เดี๋ยวก็มีคนเถียงล่ะ ผีไม่ใช่นั่นนี่ก็ว่าเองเด้ เป็นหยังก็ซ่างอีแม่งหยังเนาะ ภาษาใดมันเข้าใจง่ายก็ว่าโลด เป็นหยัง นั่นแหละ รู้อักขระภาษา แตกฉานในด้านอักขระภาษา พวกนี้ รู้จักว่ากำเนิดของภาษานี่ เขาใช้ในสื่อสารในสมัยใด ยุคใดอีก รู้วาระคิดไป ความคิดแม้กระทั่งหมู่เทพเทวดาอินทร์พรหม อยากว่านี่ พวกละเอียดคักก็เลยพวกพรหมหรืออรูปพรหมว่าจั่งซี้ก็ฮู้เด้ แต่ว่ามันบ่มีประโยชน์กับพวกเฮา ก็นำมาเว้าเฮ็ดหยัง จั่งซั้นแหละ เหมือนกับรู้เรื่องว่าอายุของหมู่พรหมเท่านั้นกัป เท่านี้กัป เฮาเว้าคือ 80 ปี 20 ปี เฮาเว้าธรรมดาธรรมดา บัดนี้เอามาเทียบใส่คนแล้ว แม่งบัดนี้ นับก็บ่ได้ แม่นบ่ล่ะ ก็สิเว้าไปหยัง คือยุง คือไฮ มันมีอายุ 7 มื้อนี่ มันก็ว่ามันยืนคักเอาเด่น บัดนี้คนอยู่ตั้งไว้โดยประมาณ 100 ปีนี่ แน่ บัดนี้มันเว้า 100 ปีกับเฮาเว้าบ่ได้เด้ นั่นแหละ จั่งซั้น นั่นแหละ จั่งว่าปฏิภาณปฏิสัมภิทานี่ รู้แตกฉานในการตอบคำถาม ถามคำตอบ อยากว่าล่ะ มึงถามมาโลด กูดีบ่ดี กูฮู้จักก่อนมึงสิถามพุ้นเนาะ จั่งซั้นตั๊ว เป็นตาซังคือหยังนี่เด้ เนาะ แท็กซี่ เป็นตาซังตั๊ว เวลาอันแนวเขาฝันลามกก็เอามาเว้า แนวเขาคิดอยู่ไกลๆ ก็เอามาเว้า เนาะ ตาสิน ปลาหำคาบน้ำก็เอามาขายหน้าเขา บ่กล้าปฏิเสธเด้บัดนี้เนาะ แท็กซี่ เพราะว่ามึงก็เฮ็ดแหม แม่นบ่ล่ะ ตัวกูบ่ได้ กูก็แหย่เข้า แหย่เข้า แหย่เข้าก็อยู่หั่นตั๊ว คือว่ากูบ่ฮู้บ่ จั่งซั้นแหละ แต่ว่ากูเดาเอาซื่อๆ ดอกเด้ เข้าใจบ่ล่ะ เดา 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 นั่นแหละ มันเสือกเดาแม่นติหามึงนี่ เนาะ ตาสิน ภาษาเอาหินขากมาเว้ากันซื่อก็ยังเอามาเว้าได้ พู้นอยู่ไกลๆ พุ้นเด้ นั่นแหละ เอิ้นว่าปฏิสัมภิทัปปโต พวกนี้ แต่เฮาบ่ได้ดอก เฮาก็เอาเรื่องผู้อื่นมาเว้าซื่อๆ หลวงปู่มั่น หลวงปู่บัว ผู้เขาเจ้าได้ จักบ่ล่ะ ผู้เจ้าฮู้จัก พระพุทธเจ้าเฮานั่น แม้นขนาดว่ารู้ภาษาของหมู่เทพเทวดาพรหมแล้ว รู้เข้าไปว่าต้นกำเนิดของเขาอยู่ไสพุ้นเด้ บ่ธรรมดาเด้ จั่งขึ้นชื่อว่าสัพพัญญู ส่ำใดตรัสรู้สัมมาสัมโพธิญาณก็อย่างหนึ่ง สัพพัญญูก็อีกอย่างหนึ่งเด้ บ่ธรรมดาเด้ แล้วเครื่องที่บ่เฮ็ดให้เพิ่นรู้บ่มีเด้ อนาวรญาณทั้งหลายเหล่านั้น บ่มีอิหยังขวางความรู้เพิ่นได้อีก ถ้าเพิ่นอยากรู้ เพิ่นรู้เขาโลด นั่นแหละ มันก็มีวิธีของมันน่ะ จ้อมตอมเข้าไป โฟกัส หมุนกล้องเข้าไป จั่งซั้นแหล้ว บ่มีอิหยังขวางความรู้เพิ่นได้เด้ นั่นแหละ แต่ทุกสิ่งทุกอย่างที่ว่ามา ขึ้นอยู่กับการฝึกเอาเด้อ ทุกคนฝึกได้ บ่แม่นฝึกบ่ได้ มนุษย์คือผู้ฝึกได้อยู่แล้ว แปลว่าผู้ยกใจขึ้นสู่ที่สูงได้ เพราะว่ามนุษย์ มณะกับใจนั่นแหละ มณะยสะ เรียกว่าผู้มียศ ผู้สามารถฝึกตนเองให้ยกจิตขึ้นสู่ที่สูงได้ สูงก็เลยอกุศลนั่นแหละ ก็สอนให้อยู่นี่เด้ แต่ละมื้อแต่ละคนก็เลย นั่งสิเบิ่งเจ้าของบ่เนาะ สอนเครื่องเล่นต่างๆ ล้วนแล้วแต่เป็นการทรงฌาน มีผลสูงเด้พวกเจ้าเอ๋ย มองข้ามสวรรค์เลย มองข้ามสวรรค์ ไปพรหมโลกเลยเด้ ที่เฮ็ดเล่น เฮ็ดผ้ากระดาษเล่น แต่บ่มีกำลังของฌานมันบ่ไปเด้ มันบ่ออก มันบ่เป็นให้เด้ ที่ให้คืบแขนคืบนั่นคืบนี่ ถ้าบ่มีกำลังฌานมันบ่ไปเด้ ทรงฌานเบิดเด้นั่นน่ะ จักว่าล่ะ เอาของออกจากผ้า เอาเข้าเอาออกได้มื้อนี้ ถ้าบ่มีกำลังจิตกำลังฌานไปบ่เป็นเด้นั่น นั่นแหล้ว แนะเนยยะให้ จนว่าถ้าเฮาเอาเข้าได้ เฮาก็เอาออกได้ บางทีมันไปฟลุกเด้อ สิบอกให้เด้อ ทีแรกนั่น อยู่ดีๆ ไปนึกถึงถ้ำดอกคำ ชั่วขณะหนึ่งเสือกไปอยู่ ปรากฏอยู่พุ้นก็มี แม่งบาดกูไปยังกูคืนมาแนวใดก็มีได้บาดนี่ ทีแรกก็คิดยากอยู่นะ เมื่อมันนึกไปได้ นึกแล้วถิ่ม มันก็คืนมาได้คือกันนี่แหละ แน่ เหมือนกันกับเอาของเข้าของออกได้เด้ซั่น นั่นแหละ เพราะซั่นสิว่า กูสิไปนอนนำอีนี่ก็ได้ แต่ว่ายามมา มาส่งกูเด้อ เพราะกูมีตัณหาแล้ว เนาะ ตัดสิน อีนั่นก็บ่ปฏิเสธใด บ่ปฏิเสธเด้ มาเลย เดี๋ยวไปส่งเอง ว่าซั่น ไม่ อีห่านี่วะ จั่งซั่นเลยเด้อ มาเลย เดี๋ยวไปส่งเอง ว่าซั่น นี่แหละ มันบ่ทันไปจักเทื่อดอก เนาะ มันสิยาก มันทำงานนะ ฝึกเอาตัวจักเทื่อเด้ เฮ็ดเอา พวกเจ้าอยากไปหั่นมานี่ พวกเจ้าฝึกจนชินชำนาญ พวกเจ้าสิจับจุดได้เองดอก คือเขาเจ้าเว้าเรื่องอุตรกุรุทวีป อมรโกยานทวีป ปุพเพวิหคทวีป พวกเจ้าเชื่ออยู่ติ เนาะ อย่าเพิ่งไปเชื่อเด้ ไปเห็นกับตาซะก่อนเด้อ จั่งเชื่อ บาดมาบ่ได้ก็ซ่างเด้ โตไปโตมันเด้ ก็บ่ไปเอาเด้ มันบ่แม่นของเอาไปนำกันได้ ก็บ่ไปเอาเด้ ข้อยก็ไปอยู่ ข้อยเอาพวกเจ้ามาบ่ได้ เนาะ ไปอยู่ หังเอามาบ่ได้ พวกเจ้าไปแล้วต้องมาเอาเองเนาะ ชั่วขณะจิตเดียว เร็วขนาด บ่แม่นธรรมดาเด้อ นั่นแหละ เจ้าก็ฝึกไปเถอะ เฮ็ดไปเถอะ มันบ่แม่นแค่ว่าของเล่นเพื่อสิไปนั่นไปนี่เด้ ที่จริงแล้วก็ มันเป็นกุศโลบาย เป็นกลลวงให้พวกเจ้าอยู่ในสิ่งที่เป็นกุศล จักบ่ล่ะ ในขณะที่เฮาเล่น เฮาคิดอยู่นั่น เฮาบ่ไปคิดฆ่าไผเด้ ศีลห้ามีในโตเลย บ่คิดจะฆ่าสัตว์ลักทรัพย์ บ่ได้คิดอิหยังผิดเลยในศีลห้านั่น บ่มีผิดเลย แล้วมันมีอยู่ในโตของมันเอง เห็นบ่น่ะ เฮ็ดกระดาษ บาดนี้เฮ็ดของที่ใหญ่ขึ้น ใหญ่ขึ้น เอาขวดน้ำ เอาหมอน เอาแม้กระทั่งกล่องอิหยัง พ่อใหญ่คอนลาว อิหยัง กล่องโออิชิ ตัวบักใหญ่พี้ ตัว เฮ็ดออกได้ เหลือแต่เอาเจ้าของออกเท่านั้นเด้บาดนี้ เฮ็ดบ่เป็น ที่จริง มันลุ้นเอาไว้ เข้าใจบ่ ลุ้นเอาไว้ว่า มึงต้องออก มึงต้องออก มันบ่ออกเด้ ตัดสินก็เฮ็ดออกแล้วตั๊วเนาะ ว่าสิเอาไปอ้างเมียซะ อีห่าก็บ่เบิ่งซ้ำ แต่ปิดไฟลัด อีโปมันบ่ปิดไฟลัดเด้เนาะ แม่นบ่ ตัดสิน หากแต่เฮ็ดออก เพิ่นเฮ็ดกระดาษ เพิ่นเฮ็ดอยู่เท่าใดมื้อเด้ 9 มื้อพุ้นเด้ ออกได้ เบ้ย ดีใจขนาด บัดนี้เพิ่นพากันไปเฮ็ดอันปากกา เฮ็ดนั่นเฮ็ดนี่ออกเด้ซั่น เพิ่นสิเอิ้นกา กา กา ซั่น ทั้งปิดไฟลัดเบิด โอ้ย ก็มาสะออนกันในจักหน่อยแหน่ พอมันดีใจเนาะ อีหลีนี่แหล้ว ถามเบิ่งเด้อว่าแม่น ขาแยงนั่นน่ะ ขาแยงตุงปุงพร้อม มันเลยเป็นละคืออีหยังบุ สัตว์สามชนิดอยู่ในตัว เพนกวินก็คือมันปุ้งจังซี้เนาะ ฮิปโปก็คือเวลามันเหี่ยออก เช็ดถูบับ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  ขามันบ่เกิ่งกันเซนหนึ่ง เอาไปวัดเบิ่งเด้อ บ่แม่น ยามเพิ่นย่างก็แกว่งแขนจังซี้ เพราะว่ามันหนักข้างหนึ่ง มันบ่ถึง มันบ่เท่ากันเนาะ ตัดสิน เจ้ากล้าว่าบ่ ว่าแม่อยากถืกสันติ บอกว่าบ่ต้องเอาสัน เอาคมโลดฟันเลยว่า จังซั่นแหล้ว ทั้งเบิดที่ฝึกให้นี่ ล้วนแต่เป็นความรู้ยิ่ง ยิ่งปุถุชน คนที่มีฌานเฮ็ดหยังได้แปลกๆ เฮ็ดเถอะ เฮ็ดไปเรื่อย มันสิมีเคล็ดลับอยู่ในตนเองนั่นแหละ เฮ็ดไปเฮ็ดมา ฝึกไปฝึกมา สิมีความคิดอันหนึ่งเกิดขึ้นมาเพื่อให้ทดลอง แต่เทื่อหน้ามันยังจับต้นชนปลายแห่งตนเองได้ดอกเด้อ ล้วนแล้วแต่เป็นประโยชน์แก่ตนเด้ คนพวกนี้สิมีฤทธิ์มีเดชอยู่นะ แล้วก็เป็นเครื่องอิหยังที่ป้องกันตนเองในตัวเองนั่นแหละ คืออันอียักษ์ขมูขี เมียตาค้อนตกรถ ตกรถนิ่มๆ ก็มีแหม อันมันเป็นจั่งซี้ล่ะ มันเป็นคือคนอุ้มลงมานี่นิ่มๆ ว่าซั่น ตกรถนิ่มๆ เบิ่ง สิธรรมดาบ่ นั่นแหละ ผัวเพิ่นทั้งนั้นเป็นห่วงเมียคักๆ เลย นั่นแหละ บอกแล้วว่าอย่าเล่น อย่าเล่น ว่าซั่น ว่าตัวไผตัวมัน ว่าเด้ บ่แม่นจักเม็ด อันเขาว่าตัวไผตัวมัน ใจมันลุ้นคือหยังนี่ตั๊ว อยากให้เขาเฮ็ดแบบคือเจ้าของคิด อยากให้เขาได้ อยากให้เขาเป็น ลูกเป็นผู้ขับ พ่อเป็นผู้สั่ง เพิ่นเอาวิทยุวอหากัน แม่เป็นผู้อยู่ทางหลังรถเด้ซั่น บาดรถตีโค้งมันสิออกติ เพิ่นสิโคโยะขึ้น เห็นบ่ มันก็ปึ้งลงพุ้น มันมีฝาท้ายนำเด้ แต่ว่ามันปีนลงเลย แต่ว่าลงนิ่มๆ เด้ ตัวผู้มันเป็นเองยังอธิบายบ่ได้นี่ นี่ อธิบายตัวผู้มันเป็นนี่ มันปีนลงเลย แล้วก็นิ่มๆ ว่าซั่น สโลว์ลงเลย งามๆ เลย ธรรมดาบ่ บ่เจ็บ บ่บาด บ่เลิน บ่มีฮอย แต่ว่ามันคางงอยู่ อยากว่ามันคางง ตั้งแต่ชานกุมมันอยู่ อยากว่านี่ สิโทรหาลูกหาผัวว่าตกรถ อามกลับมากับเอาแม่เนี่ย มันก็ลืมเด้ เขาส่องกระจกมองข้างเห็น เอ้า อีแม่คืออยู่พุ้น ลาวตกรถบ่ ซั่น ตกอีหลี นั่นแหละ เล่นไปเถอะ เฮ็ดไปเถอะ บ่แม่นว่าสิเอาขมุกขมุมปานนั้นดอก ก็เลยบอกพวกเจ้าเฮ็ดเล่นๆ เด้อ มันสิมีผลไปของมันเองดอก มื้อหนึ่งที่บอก พระพุทธเจ้าเว้าหน่อยเด้ อยากว่าล่ะ แม้เพียงชั่วลัดข้อมือเดียวว่าซั่น เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน คำว่าตัวนั้น อาการปีติ หรือกำลังแห่งฌาน มรรคสิทธิฌานน่ะ ยังปกป้องคุ้มครองเฮาได้เบิดมื้อ เบิ่งดูน่ะ สิไปว่าหยังกับคนเฮ็ดดูๆ เนาะ ดูๆ แปลว่าบ่อยๆ สิไปว่าหยังกับบุคคลผู้ทำให้มาก ทำให้บ่อย ทำให้ชินไหม แน่ จั่งซั่นแล้ว มันก็ยังมีประสิทธิภาพอยู่ขนาดนั้น นี่แหละ เฮ็ดไปเล่นไป คืบแขน คืบหยังก็มาเรียนรู้นำกัน การทำร่างกายให้สั่น ทำกายให้โยก ให้โคลง ให้คลอน พวกนี้ล้วนแล้วแต่เป็นการสั่งสมกำลังของฌานทั้งนั้น สมาบัติสิรวมตัวกันดอก สมาบัติก็คือสมบัติอันเป็นทิพย์ ที่มันก็เกิดกลายเป็นบุญญาฤทธิ์ที่ปกป้องคุ้มครองเฮาเองนั่นแหละ บุญอันนี้บ่ต้องไปรอบุคคลผู้อื่นเป็นที่ให้ทาน เข้าใจบ่ล่ะ บุญอันนี้เกิดขึ้นจากจิตของตัวเองตั้งมั่นเองดอก เฮ็ดไป หลายอย่างอยู่ดอก ที่พวกเฮาสิมีผลพลอยได้อันมากมาย บัดนี้พวกอันสมาธิรักษาโรค มาเฮ็ดให้กายมันสั่นสะเทือนสะท้านเด้อ มาฝึกเอา มันดีเด้ มันมีผู้มาฝึกให้อยู่ เอาคนที่เขาป่วยเขาเป็นล่ะฝึกให้ สอนให้ คนที่บ่เป็นโรคก็บ่เป็นเลย พวกเด็กน้อยนักเรียนนักศึกษา เฮ็ดให้สติปัญญาก็ดี แล้วก็ความเจ็บไข้ได้ป่วยไปในภายภาคหน้าก็สิบ่มี เพราะว่าหยัง บุญอันเกิดจากการทรงฌานเจริญฌานนี่ ถ้าสิเปรียบเทียบแล้วเหมือนกับดุจดังว่าทองคำเด้ เหมือนกับเฮาแลก เหมือนกับเฮาไถ่โทษ เรียกว่าใช้หนี้เจ้ากรรมนายเวรต่างๆ ในขณะที่เฮาเป็นน่ะ เทวดามารพรหมทั้งหลาย แม้ทั้งมนุษย์และอมนุษย์ แม่นบ่ ไม่อาจสามารถทำอันตรายให้แก่เราได้เลย นั่น เป็นตาเฮ็ดเอาคือหยังนี่ การเงินและการงานก็มีขึ้นมาเรื่อย ความสงบแห่งใจ หรืออารมณ์ที่ร้อน อารมณ์ที่กังวล ก็ค่อยๆ หายไปเด้ เพราะว่าเฮาบ่ส่อส่ายความคิดเฮาไปหาบุคคลที่เกลียด ที่รัก ที่เกลียด พอใจไม่พอใจนี่ มันอยู่แต่กับตัวเอง ตอนที่เฮาคิดแบบนั้นแบบนี้ นั่นแหละจิตในจิต เข้าใจบ่ล่ะบาดนี้ นั่นแหละจิตในจิต เฮาคิดสิเฮ็ดของเฮาอยู่นี่งอแง เฮาบ่ไปเกี่ยวกับไผเด้ นั่น อยู่ในฌานที่หนึ่งเด้น่ะ วิตกวิจาร วิตกคือคิด อะ ลุ้นสิออกหรือบ่ออกก็ซ่าง มันก็เป็นจิตในจิตคือเก่าเด้น่ะ จักว่า เฮ็ดอยู่ในเรื่องเดียว ในขณะเดียวนี่ จนตลอดถึงพัน จนว่าอธิษฐานหยัง จิตในจิต เป็นผู้มีสติกำกับจิตเบิดนั่นแหละ เข้าใจบ่ล่ะบาดนี้ นั่นแหละ เน้นๆ แนวหมู่นี้ และเฮ็ดง่ายๆ แต่ว่ามีผลมาก ต่อความคิดของเฮาบ่ไปคาดคะเนอิหยัง อย่าว่าอยู่ในปัจจุบันก็แม่นนะ ความคิดก็คิดในปัจจุบัน ความรู้สึกในกายก็อยู่ในปัจจุบันทั้งเบิด เฮาก็บ่ไปคิดว่าอยากทำร้ายบุคคล สัตว์ สิ่งของทั้งหลายให้ฉิบหายเด้ บ่มี ศีลก็เลยอยู่ในหั้น จิตตั้งมั่น เอิ้นว่าสมาธิก็อยู่จุดเดียว นั่นแล้ว ศีล สมาธิ ปัญญามันสิเกิดของมันดอกนะ ขอให้ทุกคนสร้างเหตุเถอะ นะ แต่สิเว้าเรื่องพระวักกะลิเนาะ พระวักกะลินี่ บวชมา 4 ปีนี่ บ่เฮ็ดหยัง นั่งเบิ่งพุทธเจ้าอย่างเดียว นั่นแหละเพ่งอยู่ในฌาน เข้าใจบ่ล่ะ ปัญญาเพิ่นบ่แล่นไป คือเพิ่นบ่เห็นตามความเป็นจริงหยัง แต่ว่าเพิ่นมีความฉันทะนี่ หมายถึงมีความยินดีพอใจที่จะดู ทัศนา ดู เบิ่งแต่พระพุทธเจ้า เรียกว่าบวชเข้ามานี่ บ่ได้มีอย่างอื่นเข้ามาปนเลย ขอให้ได้อยู่ใกล้ได้เห็นหน้าพระพุทธเจ้า ให้ได้อยู่ใกล้ให้ได้เห็น จักว่าล่ะ ถึง 4 ปี บ่ออกเดินปัญญา บ่ออกเห็นตามความเป็นจริง ว่าอนิจจังทุกขังอนัตตา บ่ออกเห็นว่าร่างกายนี่บ่เป็นของตัวของตน บ่ออกมาพิจารณาซึ่งไม่เที่ยงไม่จีรังยั่งยืนนั่นนะ ถึง 4 ปี พุทธเจ้าฮู้อุปนิสัยอยู่เด้ เพิ่นจะบอก วักกะลินะ แม้เธอจะจับชายผ้าเหลืองแห่งเราเดินตามเรา ก็ไม่ชื่อว่าอยู่กับเราตถาคต เธอจงไปเสียจากที่นี่ ไล่หนี เห็นบ่ล่ะ ที่จริงมันตั้งมั่นแล้วเด้ อันอยู่กับอัน แต่ว่าสมาธินั่นคือมันตั้งมั่นแล้ว เพิ่นติด เพิ่นมีความสุข เพิ่นมีความสงบ เวลาเพิ่นได้เห็นพระพุทธเจ้า เข้าใจบ่ล่ะ นั่นแล้ว บาดนี้พุทธเจ้าเฮ็ดให้สะเทือนใจ ให้มันเคลื่อนออกจากความสงบตัวนั้นแน่ เพิ่นเลยไล่หนี ตอนย่างไปนำทาง จ่มไปนำทางนี่จักบ่ เฮาบวชมานี่ เฮาบ่แม่นว่าเฮาสิมาเฮ็ดหยัง เฮาบ่ได้สนใจดอกแนวอื่น ขอให้ได้อยู่ใกล้ ขอให้ได้ทัศนา ขอให้ได้เห็น มีเท่านี้ ก็ในเมื่อพระศาสดารังเกียจเฮาแล้ว พระศาสดาบ่อยากให้เฮาเห็นแล้ว ก็ชีวิตนี้ก็สิมีประโยชน์ ชีวิตนี้ก็สิมีความหมายอันใด สู้ตายเสียยังดีกว่า นั่น ตัดตายแล้ว เข้าใจบ่นี่ บ่ได้เสียดาย บ่ได้อาลัยชีวิตเลย เพราะในจุดหมายเดียวในการบวช ขอให้ได้เห็นพระพุทธเจ้าเท่านั้น ขึ้นไปสู่ยอดหน้าผา โดดลงมา แล้ว ตัดตายแล้วเด้ อยากบ่ คือมันบ่ย้านตายแล้ว มันลืมแล้ว มันพ้นความตายตัวนั้นแล้ว จนถึงขั้นโดดลงมาโดยใจว่างๆ นั่นแหละ จักว่าละบาด แล้วพุทธเจ้าจั่งใช้พุทธนิมิตเข้าไปแสดงธรรมภายในให้เห็น ก่อนที่สิถึงพื้นปุ๊บ ลงมาช้าๆ กำลังฌานเลยรักษาไว้ รู้จักบ่นั่น มัคคสิทธิฌาน หนทางตรงนี้ปลอดภัยจากอันตรายทั้งปวง เพราะว่าผลแห่งสมาบัติของตัวเองอะ มันรักษาของมันเอง แต่ว่าตัวพุทธเจ้าสอนก็สอนไป สอนทางในนี่ ในขณะนั้น ลงมาพอดีกับบรรลุพระอรหันต์นั่น จั่งซั้นตั๊ว บรรลุแล้วก็บ่เห็นว่าสิไปอยากเบิ่งเลยล่ะ ว่างล่ะ เนาะ นั่นแหล้ว นี่ก็อย่างหนึ่ง นั่นแหละ เฮ็ดไปเถอะ อันพวกสอนๆ พวกเจ้าอยู่นี่ อย่างน้อยๆ แม่นเจ้าบ่บรรลุหยังก็ไปพรหมโลกก็ได้ แม้นเขาจะตายด้วยความหลงลืมสติ หมายถึงไม่คิดถึงสิ่งที่ตัวเองพึงได้พึงมี พวกเจ้ามีของเล่น เล่น เล่น เล่นไปนี่ แม้เขาจะตายนี่ เมื่อแตกกายทำลายขันธ์ ด้วยความที่หลงลืมสติ เข้าใจบ่นี่ บ่คิดถึงฌาน บ่คิดถึงลมหายใจนั่นแหละ บ่คิดถึงสิ่งตัวเองมา เขายังเข้าไปสู่พรหมโลก ณ ขั้นใดขั้นหนึ่ง เพราะว่าหยัง ตอนที่เฮาทรงฌาน ตอนที่เฮาเฮ็ดต่างๆ สารพัดนี่ บุญมันเกิด เมื่อบุญมันเกิดแล้ว คำว่าเจ้ากรรมนายเวร คำว่าใช้หนี้กรรม คำว่านั้น มันเป็นของมันเอาเองโดยที่เฮาก็บ่รู้ เข้าใจบ่นี่ เพราะว่าเฮาบ่รู้ พวกเทพเทวดาทั้งหลาย ตาเฮาบ่เห็น เข้าใจบ่ เพราะอะไร มันใจขาดก็ โอ้ เออ อาก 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 ไป มันเจ็บ มันปวดก็ได้ แม่นบ่ เขาสิกระซิบบอก จงคิดถึงองค์ฌานของท่านเถิด นี่จิตออกจากร่างพอดีก็ไปพรหมโลกเลย แน่ แต่ว่าโดยตาเฮาเห็นกันเดี๋ยวนี้มันบ่ได้ฮู้จัก นี่แหละจึงบอกว่าเฮ็ดไปเถอะ เฮ็ดไปเถอะ สร้างเหตุ โดยบ่ต้องหวังผล เพราะว่าผลกับเหตุ เหตุกับผลอยู่นำกันแล้ว แต่ว่ามันเป็นจั่งใด เคยถามพวกเจ้าดูๆ อยู่ มันเป็นจั่งใดเดี๋ยวนี้ พระอรหันต์เดี๋ยวนี้ มันคือจักเป็นแท้อะนะเนาะ แล้วเฮ็ดไป เฮ็ดแบบโง่ๆ เพราะว่ามันฉลาดนี่ มันพากันเถียงกันอยู่เดี๋ยวนี้เนาะ แท็กซี่ มันฉลาดหลาย พวกฉลาดล่ะมีแต่เรื่องแต่ราวนั่นน่ะ กูบ่รู้จักอย่างแน่บ่ได้บ่ หือมันมีแต่รู้แหละ อิหยังอันใด อันใดก็กูรู้เบิด ห่ามึงนี่เนาะ เฮาบ่รู้นี่สิบ่ได้ บ่มีศูนย์ อันใดก็ขึ้นกับแสดงความเห็นจากการได้ยินได้ฟัง เห็นบ่ ทิฏฐุปาทาน เอาความเห็นตัวเองเป็นใหญ่จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น เอามาขัดง้างขัดแย้ง เพราะว่ามันเก่งนั่นน่ะ เห็นบ่น่ะ แล้วจั่งเป็นกามุปาทาน จากความพอใจของตัวเองเด้น่ะ ในรูปในรสในกลิ่นในเสียง จั่งเป็นอัตตะ นั่นตัวตนได้เกิดขึ้นแล้ว อัตตะ ถือมั่นในตนเองแล้วเด้ วาทุปาทาน แสดงคำเว้า วาทุคือคำพูด แสดงคำเว้าโดยความคิด มันเป็นก้อนเดียวกันเด้อ อันนี้เด้อ อุปาทานสี่นี่ก็เลย สิเว้าหยัง ถ้าเว้าเรื่องปฏิจจสมุปบาท ตั้งแต่อวิชชาปัจจยาสังขาราจนฮอดเกิดตายใหม่เนี่ย ก็ก้อนเดียวกันเด้ มันเนื่องกันอยู่ในอันเดียวกันเด้ มันบ่เป็นช็อตๆ มันบ่ได้เป็นตัดๆ ตอนๆ เป็นตอนไผตอนมันเด้ เข้าใจบ่ล่ะ มันอยู่ในพร้อมกันเลย คือจั่งอธิบายว่า เฮาเห็นผู้นั้นย่างมาปั๊บ เฮ้ย เป็นตาซังแท้ คิดแล้วเด้นั่น จักว่า แต่ว่ามันเร็วเกินจนว่ามันไปสรุปโดยสัญญา สัญญามันละเอียดกว่าสังขาร เข้าใจบ่นี่ เฮ้ย เป็นตาซังแท้ ที่จริงมันผ่านการคิดแล้วเด้ แต่ว่าความคิดมันเร็วเกินจนจับมันบ่ได้ ตาซังเด้อ มึงว่าคือกูบ่ ว่าเด้ เนาะ นั่นเด้ ผู้บ่มักคือกันก็ว่านำกันล่ะ แต่ว่า อุ้ย ก็ดีปานนั้นเลยเว้ย ว่าไปนั่น คือพอใจแล้ว เข้าใจบ่ล่ะ แต่มันผ่านแล้ว มันเร็ว มันผ่านการคิด เข้าใจบ่นี่ มันผ่านการคิดแล้ว เลยเอาความเห็นเจ้าของขึ้นมาแสดง นั่นแหละ ที่จริงบ่ว่าสิเป็นการเกิดการดับทั้งเบิด เป็นก้อนเดียวกันเบิด นี่ว่านี่ ตั้งแต่ความบ่รู้ของเฮาเอง เป็นเหตุให้คิดเรื่องนั้นคิดเรื่องนี้ นั่นแหละเกิด อวิชชาเป็นปัจจัยมาเกิดสังขาร คือความคิด ความไม่รู้เด้นั่น มันจั่งคิดไปต่างๆ นานาสารพัด จั่งมารับรู้ความรู้สึก เป็นปัจจัยมาเกิดวิญญาณ วิญญาณนั่นบ่แม่นผีดอก มารับรู้ความรู้สึก เข้าใจบ่ พอใจบ่พอใจนั่นแหละ จั่งเป็นเหตุปัจจัยเกิดนามรูปนั่น วิญญาณ นามกับเนื่องกันเด้ เข้าใจบ่นี่ จั่งเป็นรูป แม่นบ่นี่ นามรูป จั่งเป็นปัจจัยมาเกิดอายตนะ ตา หู จมูก ลิ้น กาย ใจ นี่แหละเอิ้นว่าอายตนะ เป็นปัจจัยมาเกิดผัสสะ เห็นปั๊บ พอใจปั๊บ เห็นปั๊บ ไม่พอใจปั๊บ นั่นแหละผัสสะคือตัวนี้ เข้าใจบ่ล่ะ เกิดจากผัสสะนี่มันจั่งมีเวทนา บัดนี้ แต่ว่าในคำว่าผัสสะหมายถึง มันต่อเนื่องกันเด้ ผัสสะเป็นปัจจัยมาเกิดเวทนา พอใจไม่พอใจเกิดขึ้นเลยเด้ จักบัดนี้ มันเร็วขนาดนั้น ผัสสะคืออารมณ์ความพอใจและบ่พอใจแล้ว นี่มันก็ล่วงไปหาเวทนาแล้วแม่นบ่ อันส่วนสิหาคำว่าอุเบกขานี่ เฮ้ย มันบ่อยากเห็นเนาะ เฮ้ย นั่นบ่มีดอก จั่งซั้น เวทนาเป็นปัจจัยมาเกิดหยังบัดนี้ แสวงหาแต่ความพอใจนั่นแหละ ตัณหาแม่นบ่บัดนี้ คือความอยาก อยากได้ อยากได้ดังใจ อยากตัวมันพอใจ ตัวนั้นมันบ่เห็นดอก มันแสวงหาความพอใจ ตัณหาเป็นปัจจัยมาเกิดหยังบัดนี้ อุปาทานแม่นบ่ นั่นแหละ ก็ทิฏฐุปาทาน สัมปยุตตุปาทาน กามุปาทาน และอัตตวาทุปาทาน อุปาทานเป็นปัจจัยมาเกิดหยังบัดนี้ ภพ ภพ กามภพ รูปภพ อรูปภพนี่ หมายถึงความรู้สึกของเราเองนี่แหละ จักเข้าใจบ่ล่ะบาดนี้ ความรู้สึกเฮาเองเด้ พอใจไม่พอใจนี่ แต่ว่าอันไอ้อรูปภพ อันที่ว่าจิตว่างกลางๆ เฉยๆ นี่มันหายากเด้ ถ้าคนบ่ฝึก เข้าใจบ่ล่ะ นั่นแหล้ว อุปาทานเป็นปัจจัยมาเกิดภพนี่ ส่วนมากมันก็อุปาทานในทางความปรารถนา ความสุข ความยินดี ความพอใจเท่านั้นแหละเนาะ ว่ากามภพ รูปภพ รูปภพก็ต้องฝึก อรูปภพก็ต้องฝึก แม่นบ่ แน่ อันส่วนมาก อันกามภพที่มันหลาย สวรรค์ลงมาหานรก เข้าใจบ่นี่ นั่นแหล้ว ภพก็เป็นปัจจัยมาเกิดชาติ ตัวมันตายลงตอนนั้นมันไปตามอารมณ์ เข้าใจบ่ล่ะบาดนี้ แล้วก็ชรามรณะ ตายก็มาเกิดใหม่คือเก่านำตามสังขาร จึงบอกว่าสัญญานี่ละเอียดเด้อนะ แต่ว่าถ้าเฮาบ่คิด มันก็บ่มีหยังเกิดขึ้นได้เด้ล่ะ บัดนี้สัญญาหรือสัญชาตญาณอัตโนมัตินี่ ฮู้อยู่ว่างาม ฮู้อยู่ว่าขี้ร้าย แต่ว่าบ่คิดนึกปรุงแต่งต่อ มันก็บ่มีหยังเกิดเด้ ฮู้ซื่อๆ ฮู้โดยบ่คิดบ่นึกบ่ปรุงบ่แต่ง แต่สิ่งทั้งหลายเหล่านี้ต้องฝึก ฝึกด้วยการอยู่กับตัวเอง โดยลมหายใจมั่ง โดยอุณาโลม โดยหยังก็ว่าไป จุดหนึ่งจิตหนึ่ง นี่พยายามเน้นย้ำซ้ำเติมแต่ละคนเดี๋ยวนี้ วิธีอื่นๆ กะบ่แม่นว่าสิบ่ถูกต้อง ถูกทั้งหมดนั่นแหละ ถ้าสิเว้าเรื่องถูก เข้าใจบ่ล่ะ กรรมฐาน 40 อย่าง หรือเป็นร้อยๆ อย่างพุ้นล่ะ แต่ว่าเฮาเน้น เพราะว่ามันมีมาแล้วในหลักสูตร ถ้าสิเว้าเอาหลักสูตรเดียวเลยคือพุทธเจ้า คือลมหายใจ เข้าใจบ่ล่ะ อานาปานสติ พุทธเจ้าเพิ่นทดลองมาเบิดแล้วเด้ แล้วหมู่ฤๅษีชีไพรทั้งหลาย พวกอาฬารดาบส อุทกดาบสต่างๆ ที่เขาเจ้า เพียงแต่ว่าเขาเจ้าเข้าไปติดความสงบซื่อๆ เด้ เขาเจ้าบ่ออกมา เพื่อสิให้เห็นสงบก็ไม่เที่ยง เข้าใจบ่นี่ แม้แต่ความสงบก็ไม่เที่ยง นี่เขาเจ้าบ่เห็นอนิจจัง บ่ควรเข้าไปยึดมั่นถือมั่น เขาเจ้าบ่เห็นอนัตตา เข้าใจบ่ล่ะ จั่นแหละ ถ้าได้ฟังธรรมของพระพุทธเจ้าว่าทุกสิ่งทุกอย่างบ่ควรเข้าไปยึดมั่นถือมั่น บรรลุเลยเด้นั่น ส่ำนั้นเด้ เพราะว่าเขาเจ้าเต็มที่แล้ว เพียงแต่ว่าบ่ปล่อยวางในความสงบซื่อๆ ในรูปฌานหรืออรูปฌานก็ซ่าง แต่ละขั้น แต่ละขั้นมันก็เป็นของมันมีอยู่แล้ว นั่นแหละ จั่งซั้น ผู้เขาเจ้ามีฌานเพ่งแล้วที่ว่า สัพเพธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งใดทั้งปวงเหล่านั้น เป็นอนิจจัง เป็นอนัตตาเท่านั้นเอง บ่มีสิ่งใดจีรังยั่งยืนนะ เขาเจ้าต่อเอาเองเด้พวกตัวนั้น อ๋อ แม่นความเพิ่น แม่นบ่ อันแล้ว ความมันเร็วอยู่แล้ว ในเรื่องความคิดเนี่ยมันเร็วอยู่แล้ว มันก็ละออกเลย คือภาวกะลิ เห็นบ่ เห็นบ่ อันผู้เพิ่นบรรลุเร็วๆ แล้วงัวชนน่ะแหม เนาะ แม่นภาวกะลิบ่ หรือว่าพาหิยะ พระพาหิยะรุจิริยะเนาะ พาหิยะซื่อๆ แล้วเว้ย บ่รุจิริยะแล้วเนาะ นั่นแหละ งัวชนตายซ้ำ บรรลุอรหันต์มื้อนั้น ก็สิเว้ายาวไปอีก ก็เป็นเรื่องเพิ่นบ่เคยถวายผ้าไว้ในพุทธศาสนาเนาะ สันตติอำมาตย์ก็เหมือนกัน บรรลุมื้อนั้นก็ตายมื้อนั้น โดยอุปนิสัย โอ้ เบิดอายุตัวนี้บ่เคยถวายผ้า อยากว่าเด้อ หลายๆ อย่าง แต่เฮาเน้นเอาตรงนี้แหละ บางคนก็อยู่กับลมหายใจได้เลย บางคนก็ใจแล้วก็อยู่หน้าผาก อยู่บนหัว อยู่หน้าอก ก็อยู่ส่ำนี้หนึ่ง อย่าไปเฮ็ดอิหยังมาก บ่ต้องไปหวังเอาผลอิหยังมันดอก แล้วก็จะไปอยากเห็นอิหยังเด้ มันละยากกว่าผู้บ่เห็นพุ้นเด้ อุ้ย มันบ่ธรรมดาเด้อันนั้นน่ะ ตั้งแต่กี้ โอ้ย ก็ว่าเจ้าของเก่งคือหยังโตพุ้น หังบ่รู้สึกโต ฮู้เห็นนั่นนี่ไป หังบ่รู้สึกโตเด้ รู้อะไรเห็นอะไรก็ช่าง ถ้าบ่ประกอบไปด้วยความรู้สึกตัว ล้วนแล้วแต่ส่งจิตออกนอก พุ้น ไปหาติดหายึดหากับต่างๆ ใช่บ่ล่ะ บัดนี้เฮารู้สึกโต เห็นหยังก็ซ่าง ความคิดเฮาบ่ไปนึกไปปรุงไปแต่งนำมัน คือบ่ไปคาดคะเนมั่นหมายผิดถูก อยากว่าบ่ไปตัดสินตัดสินในผิดหรือถูกกับไผ ความรู้สึกบ่ออกจากโตได้ มันก็อยู่ในโตคือเก่าเด้ นั่นแหละ จึงบอกว่าฐานที่ตั้งแห่งจิตสำคัญมาก สำคัญเด้อ แล้วต้องทำความเข้าใจ ตั้งไว้ตรงไหน ความรู้สึกนี้ เอาไว้จุดเดียว จุดแรกคือหน้าผากเฮานี่แหละ ต่อมาเมื่อฝึกหัดไปแล้ว มันก็เคลื่อนขึ้นบนหัวมั่ง นี่มั่ง แม้กระทั่งกายโยกก็ให้รู้ เนื้อกระตุกก็ให้รู้ ช็อตก็ให้รู้ สปาร์ก อยากว่าบายผู้อื่นก็บ่ได้เด้ จับคนอื่นก็บ่ได้เด้ ถ้าบายจังซี่ จังซี่มันแตกพากโลด ยิ่งเอาจังซี่ใส่ แฮ่งแตกแฮง เจ้าของก็เจ็บเองอีกต่างหาก เอาสันมือใส่นี่ เอาเนื้อหนังใส่นี่ แตกพากโลด แต่เอานี่ใส่ยังว่าดุดๆ น่า เคยเป็นบ่ จังซี่เคยเป็นบ่ ยามใดมึงสิช็อตกับเมียมึงจักเทื่อ เดี๋ยวมึงสิได้เลิกกัน หรือช็อตคนละแบบ ช็อตคนละแบบบ่ จังซั่นแล้ว นั่นแหละ เฮ็ดไป ร่างกายโยก หน้าหลังซ้ายขวาก็ซ่าง ให้จับเอาจุดเดียวเด้อ อันอื่นก็ช่างมัน ให้มันเป็นเครื่องปล่อยผ่าน ปล่อยผ่าน ปล่อยผ่านไปเรื่อยๆ ปล่อยผ่านไป ปล่อยผ่านไป ให้รู้สึกตัวไว้ จั่งใดก็คงที่ในรู้สึกตัวไว้ แล้วก็เป็นวิธีที่ง่ายนะ เวลามันเป็นจริงๆ มันจั่งสิอธิบายของมันเองในตัวเองอะ จักบ่ เวลามันเข้าสู่ความปล่อยวาง คือมันจะวางของมันเอง เฮาบ่ได้เป็นผู้วางเด้ พวกเข้าใจว่าว่าง พวกเข้าใจว่าว่าง เขาเอิ้นว่าปัญญาของเล่ห์เหลี่ยมกลไกของกิเลสเด้ ปัญญาของกิเลส รู้จักบ่ หรือสิเอิ้นอย่างหนึ่งว่า ปัญญาของสังขารเด้ รู้จักบ่ ปัญญาสังขารนี่เก่งเด้ ปรุงไปนำว่าเจ้าของรู้ บ่ธรรมดาเด้ แล้วยึดเอาเด้นั่นน่ะ ปัญญาสังขาร เคยยินบ่ ความคิดว่าเจ้าของรู้นั่นแหละ คำว่าปัญญาสังขารก็ดี เป็นจั่งซั้น นั่นแหละ รู้ว่าคิดกับคิดว่ารู้นี่มันคนละต่างกันเด้เนาะ ระหว่างรู้ว่าคิด กับคิดว่ารู้ มึงเอาหยังจั่งซี้ ใครแน่ รู้ว่าคิดใครอยู่เด้ ไอ้คิดว่ารู้นี่ติ นั่นแหละปัญญาสังขาร กูฮู้เบิด เว้ามาแนวใดกูฮู้เบิด แต่ว่าพอเวลาผู้ใดขัดง้างกับกู ถกเถียงกับกู กูสูนคือกันเนาะ เห็นบ่ นั่นแหละ เป็นแบบนั้น ว่าพวกเฮาเฮ็ดไป ถึงเวลาเป็นเองดอก มันปล่อยหมด มันปล่อยเอาเองเด้ บ่แม่นเฮาปล่อยเด้ เห็นอยู่นี่ก็เห็นซื่อๆ นี่ เห็นซื่อๆ บ่มีสัตว์ บ่มีบุคคล บ่มีเรา บ่มีเขา บ่มีหญิง บ่มีชายเด้ บ่มีเพศ อีกอย่างหนึ่งที่พวกเฮาพากันทรงฌานเจริญฌานนั่นนี่เล่นอยู่ บ่มีเพศคือกันเด้อ เป็นพรหมทั้งเบิด เข้าใจบ่ อาหารของหมู่พรหมคืออาการปีติ นั่นแหละ สร้างไว้หลายๆ สร้างไว้หลายๆ โลด ทำให้บ่อย ทำให้มากแหละ คำว่าสร้างไว้หลายๆ นั่นน่ะ เฮ็ดเล่นเฮ็ดหัวอยู่หั่นแหละ หัวไปนำทางก็ได้เด้อยาย ตุกตัก แล้วเบิ่งหน้าตาลาวเบิกบานอยู่เด้ นะ แต่ตะกี้ลาวคืออีหยังบุนี่ หน้าดำขี้หมี่ ทั้งหน้าข้าวฝา เดี๋ยวนี้ลาวหัวล่ะ หัวเติ๊กๆ ตากากๆ ไปล่ะ เพราะว่าลาวเป็นบ้า เอา สมาทาน บอกในใจเอาแล้ว อย่าไปเว้านำเขา นั่น อิมาหัง ภะคะวา ปะตะภาวัง ตุมหากัง ปะริจจชามิ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพเจ้าทั้งหลาย ขอมอบกายถวายชีวิต แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ข้าพุทธเจ้าทั้งหลาย ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สู่กันมา พ่อแม่ครูอาจารย์ หลวงตาบัว ญาณสัมปันโน เป็นที่สุด ขอได้โปรดยกจิตของข้าพเจ้าขึ้นสู่ภาวะพระกรรมฐานทั้ง 45 พระปีติทั้งห้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏในกายทวาร ในวจีทวาร ในมโนทวาร ข้าพระพุทธเจ้า การบัดเดียวนี้เถิด